나이가 든다는 것은 마치 서서히 저무는 저녁 노을을 바라보는 것과 같습니다. 그 빛은 아름답지만 머지않아 어둠이 찾아올 것을 예고하지요. 저는 오늘 여러분과 아주 솔직한 이야기를 나누고 싶습니다. 평생을 가족을 위해, 자식들을 위해 헌신하며 살아온 당신에게 이제는 그 무거운 짐을 조금 내려놓으라고 말하고 싶습니다. 우리는 흔히 내리사랑이라는 이름으로 자신의 모든 것을 내어주는 것을 미덕이라 여겨왔습니다. 하지만 제가 살아보니 그 끝없는 헌신이 때로는 나를 갉아먹고 결국에는 사랑하는 가족들마저 힘들게 만드는 독이 될 수 있다는 것을 깨달았습니다. 황혼의 문턱에 들어선 당신이 지금 가장 경계해야 할 것은 바로 손주들을 돌보는 일에 자신의 남은 생명력을 모두 쏟아붓는 것입니다. 자식들이 바쁘다는 이유로 혹은 경제적으로 힘들다는 이유로 당신의 등을 떠밀 때 당신은 거절하지 못하고 다시 낡은 포대기를 허리에 감습니다. 허리는 끊어질 듯 아프고 무릎은 시려오지만 아이의 해맑은 웃음소리에 그 고통을 잠시 잊으려 애씁니다. 그러나 그것은 잠시뿐입니다. 밤이 깊어 아이가 잠들고 나면 텅 빈 거실에 홀로 남은 당신의 몸은 마치 물기를 꽉 짠 수건처럼 메말라 있습니다. 우리는 왜 이토록 자신을 돌보지 못하는 것일까요? 젊은 시절에는 자식을 키우느라 나를 잃어버렸고 이제 좀 살만해지니 손주를 보느라 다시 나를 지워버립니다. 당신은 당신의 삶이 어디로 흘러가는지 생각해 본 적이 있습니까? 내 몸이 무너지는 줄도 모르고 바치는 그 헌신은 결코 아름다운 희생이 아닙니다. 그것은 서서히 당신의 영혼을 잠식하는 슬픈 굴레일 뿐입니다. 아이를 돌보는 것은 부모의 몫이지 할머니, 할아버지의 의무가 아닙니다. 당신이 그들의 짐을 대신 짊어질수록 자식들은 부모로서 성장할 기회를 잃어버리고 당신은 건강을 잃어버립니다. 제가 아는 한 지인은 60이 넘은 나이에 손주를 셋이나 돌봤습니다. 처음에는 기쁜 마음으로 시작했지만 몇 년이 지나자 그녀의 눈빛에서는 생기가 사라졌습니다. 늘 피곤에 절어 있었고 친구들과 차 한잔 마실 시간조차 없었습니다. 결국 그녀는 심한 우울증과 관절염을 얻어 병상에 눕게 되었습니다. 그때 자식들이 해준 말은 감사 인사가 아니라 엄마가 몸 관리를 못해서 우리가 더 힘들다는 차가운 원망이었습니다. 이것이 바로 우리가 마주해야 할 서글픈 현실입니다. 사랑하는 당신, 이제는 멈춰야 합니다. 당신의 몸은 이제 예전 같지 않습니다. 세포 하나하나가 휴식을 갈구하고 있고 당신의 마음은 정적인 고요를 원하고 있습니다. 누군가를 위해 살기보다는 오롯이 나를 위해 숨쉬는 시간을 가져야 합니다. 자식들에게 미안해하지 마십시오. 당신이 건강하고 평온한 모습으로 그들 곁에 오래 머무는 것이 그 어떤 도움보다 큰 축복입니다. 헌신이라는 이름의 감옥에서 걸어 나오십시오. 당신의 남은 시간은 그 누구의 것도 아닌 바로 당신의 것입니다. 지금 이 순간 당신의 지친 어깨를 스스로 다독여 주길 바랍니다. 세상 그 무엇보다 소중한 것은 바로 지금 숨쉬고 있는 당신 자신이라는 사실을 잊지 마십시오. 당신이 행복해야 당신의 세상도 비로소 평화로워질 수 있습니다. 우리 삶을 한 폭의 그림이라고 생각해 보십시오. 아름다운 그림에는 언제나 여백이 존재합니다. 빽빽하게 채워진 그림은 보는 사람의 숨을 막히게 하고 그 안에 담긴 사물의 진정한 가치를 가려버리기 마련입니다. 당신의 삶도 마찬가지입니다. 이른이라는 고개를 넘어서면서 우리가 배워야 할 가장 소중한 지혜는 바로 내 삶에 흰 여백을 남겨두는 법입니다. 젊은 시절에는 무언가를 채우고 쌓고 남들보다 앞서가는 것이 삶의 전부인 줄 알았습니다. 하지만 이제는 압니다. 비우지 않으면 새로운 바람이 들어올 자리가 없고 멈추지 않으면 길가에 핀 들꽃의 향기를 맡을 수 없다는 것을요. 그런데 지금 당신의 일상은 어떠합니까? 자식들의 뒷바라지를 끝내고 이제야 겨우 얻은 소중한 여백을 손주들의 울음소리와 끝없는 가사 노동으로 다시 빽빽하게 채우고 있지는 않습니까? 그것을
사랑이라고 믿으며 스스로를 위로하고 있을지도 모릅니다. 하지만 제가 보기에 그것은 사랑의 탈을 쓴 침범입니다. 당신의 시간과 공간 그리고 영혼의 평화가 가족이라는 이름 아래 무참히 침범당하고 있는 것입니다. 당신이 가진 그 흰 여백은 죽어가는 시간이 아닙니다. 그것은 당신이 누구인지, 남은 생을 어떻게 마주할 것인지 깊이 고민하고 음미해야 할 신성한 시간입니다. 우리는 흔히 내가 없으면 집안이 돌아가지 않을 것이라 착각합니다. 내가 손주를 봐주지 않으면 자식들이 큰일이라도 날 것처럼 걱정합니다. 하지만 세상에 그런 일은 없습니다. 당신이 그 자리를 비워주어야 비로소 자식들도 부모라는 무게를 오롯이 견디며 어른이 되어갑니다. 당신이 모든 구멍을 메워주는 한 그들은 결코 스스로 서는 법을 배우지 못할 것입니다. 결국 당신의 과도한 헌신은 자식들의 자립심을 갉아먹고 당신 자신의 노후를 벼랑 끝으로 내모는 결과를 초래합니다. 저는 당신이 하루 중 단 몇 시간만이라도 아무것도 하지 않고 오직 자신만을 위해 존재하는 시간을 가졌으면 합니다. 창가에 앉아 흘러가는 구름을 바라보거나 따뜻한 찻잔의 온기를 느끼며 자신의 내면과 대화하는 그런 여백 말입니다. 그 여백 속에서 당신은 비로소 타인의 어머니나 아버지가 아닌 한 인간으로서의 자신을 발견하게 될 것입니다. 나이가 들어서 가장 서글픈 일은 내가 누군지 잊어버린 채 타인의 삶을 위한 소모품으로 쓰이다가 사라지는 것입니다. 당신의 몸이 보내는 신호를 외면하지 마십시오. 무거운 아이를 안아 올릴 때마다 비명을 지르는 뼈마디와 쉬고 싶다고 울부짖는 심장의 소리를 들어야 합니다. 그 신호들은 당신에게 이제 그만 여백 속으로 돌아오라고 말하는 것입니다. 헌신이라는 이름으로 당신의 여백을 더럽히지 마십시오. 당신에게는 조용히 혼자 있을 권리가 있고 누구에게도 방해받지 않고 자신의 삶을 마무리할 준비를 할 권리가 있습니다. 부디 명심하십시오. 당신이 비워둔 그 여백만큼 당신의 삶은 깊어지고 단단해집니다. 자식들에게 모든 것을 내어주고 빈 껍데기만 남은 부모보다 자신의 삶을 아름답게 가꾸고 평온한 여백을 지닌 부모가 훨씬 더 존경스럽고 값진 존재입니다. 당신의 삶이라는 도화지에 이제는 다른 사람의 색깔이 아닌 당신만의 은은한 여백을 그려 넣으십시오. 그것이 당신이 자신을 사랑하는 가장 첫 번째 방법이며 진정으로 가족을 위하는 길입니다. 당신의 여백은 당신의 자존감이며 마지막까지 지켜내야 할 고귀한 성소입니다. 가족이라는 이름으로 묶인 우리네 삶 속에는 아주 달콤하면서도 무서운 함정이 하나 숨어 있습니다. 그것은 바로 당신의 사랑을 담보로 하는 정이라는 이름의 굴레입니다. 자식들은 말합니다. 어머니 아버지가 아니면 믿고 맡길 곳이 없어요. 혹은 아이들도 할머니 할아버지를 너무 좋아해요 라고 말이죠. 이런 말들은 당신의 귀에 세상에서 가장 달콤한 음악처럼 들릴 것입니다. 내가 여전히 누군가에게 필요한 존재라는 느낌, 그리고 내 핏줄이 나를 원한다는 사실은 노년의 쓸쓸함을 잠시 잊게 해주는 마약과도 같습니다. 하지만 정신을 차리고 보면 당신은 어느새 자신의 삶을 송두리째 반납한 채 자식들의 집으로 출근하는 무급 노동자가 되어 있습니다. 당신은 왜 이 함정 속으로 스스로 걸어 들어가는 것일까요? 그것은 아마도 마음 한구석에 자리 잡은 버림받고 싶지 않은 두려움 때문일 것입니다. 나이가 들어 사회에서 밀려나고 친구들도 하나둘 떠나갈 때 당신을 붙들어주는 유일한 끈이 가족이라고 믿기 때문이지요. 그래서 당신은 몸이 부서져라 손주를 돌보고 집안일을 거둡니다. 그렇게 해야만 자식들에게 짐이 되지 않고 그들의 삶 속에 내 자리를 마련할 수 있다고 생각합니다. 하지만 이것은 큰 착각입니다. 당신이 당신의 건강과 시간을 바쳐 일궈낸 그 자리는 존경의 자리가 아니라 편의의 자리일 뿐입니다.
제가 주변에서 흔히 보는 광경이 있습니다. 자식들은 부모의 헌신을 당연하게 여기기 시작합니다. 처음에는 고마워하다가도 시간이 흐르면 왜 오늘은 아이 밥을 늦게 줬느냐며 타박을 하거나 우리의 교육 방식이랑 안 맞는다며 서운한 소리를 내뱉습니다. 당신은 가슴이 무너집니다. 내 몸을 깎아 바친 결과가 고작 이런 것인가 싶어 밤잠을 설치기도 합니다. 하지만 당신은 화를 내지도 못합니다. 혹시라도 큰 소리를 냈다가 자식들과 사이가 멀어질까봐, 손주를 못 보게 될까봐 다시 입을 굳게 다물고 맙니다. 이것이 바로 제가 말하는 사랑이라는 이름의 비극입니다. 당신이 자식들에게 주어야 할 진정한 선물은 당신의 노동이 아니라 당신의 평온함입니다. 당신이 스스로의 삶을 독립적으로 꾸려나갈 때 자식들도 당신을 한 명의 온전한 인간으로 대우하기 시작합니다. 하지만 당신이 그들의 뒤치다거리에 매달려 있는 한 그들에게 당신은 그저 필요할 때 부르는 도구에 지나지 않게 됩니다. 당신의 가치를 스스로 낮추지 마십시오. 당신은 자식들의 뒷바라지를 위해 태어난 존재가 아닙니다. 당신에게도 당신만의 꿈이 있었고 하고 싶었던 일들이 있었을 것입니다. 왜 그 소중한 것들을 가족이라는 함정 속에 다 던져버리려 하십니까? 이제는 그 달콤한 유혹에서 깨어나야 합니다. 자식들이 힘들다고 말할 때 마음이 아프더라도 적당한 거리를 두는 연습을 하십시오. 그것이 자식들이 부모로서 단단해지는 길이며 당신이 한 인간으로서 품위를 지키는 유일한 방법입니다. 당신의 헌신이 길어질수록 자식들의 감사는 무뎌지고 당신의 원망은 깊어만 갑니다. 결국 서로의 마음에 씻을 수 없는 상처만 남긴 채 황혼을 보내게 될지도 모릅니다. 당신을 사랑하십시오. 자식의 인생을 대신 살아주려 하지 말고 당신의 남은 생을 오롯이 당신의 것으로 채우십시오. 그 함정에서 걸어 나오는 순간 당신은 비로소 진정한 자유와 가족 간의 건강한 사랑을 되찾게 될 것입니다. 당신의 삶은 그 자체로 충분히 고귀하고 아름답습니다. 누구를 위한 희생으로 그 빛을 바라게 하지 마십시오. 당신의 몸을 한번 가만히 들여다보십시오. 거울 속에 비친 당신의 모습이 아니라 살개 아래에서 매일매일 숨쉬며 당신을 지탱해온 그 정직한 생명의 소리를 들어보라는 뜻입니다. 예순을 넘기고 인연을 향해 가는 우리네 몸은 이제 막 피어나는 꽃봉오리가 아닙니다. 그것은 수십 년의 세월 동안 비바람을 견디며 제 할 일을 다 해온 이제는 조금씩 시들어가는 가을날의 잎사귀와 같습니다. 겉으로는 멀쩡해 보일지 몰라도 당신의 뼈마디와 근육 그리고 심장은 이미 오래전부터 당신에게 쉼을 간구하고 있습니다. 그런데 당신은 그 간절한 목소리를 외면한 채 다시 무거운 손주를 등에 업고 가파른 계단을 오르내리고 있지는 않습니까? 젊은 시절의 당신이라면 하룻밤 자고 나면 씻은 듯이 나았을 통증들이 이제는 며칠을 쉬어도 가라앉지 않고 당신의 몸 구석구석을 파고듭니다. 아이들은 끊임없이 움직입니다. 그 넘치는 생명력을 받아내기에 당신의 기력은 이미 바닥을 드러내고 있습니다. 아이를 돌보는 일은 단순히 밥을 먹이고 잠을 재우는 일이 아닙니다. 온 신경을 곤두세워야 하고 한순간도 눈을 뗄 수 없는 고도의 정신적, 육체적 노동입니다. 젊은 부모들도 혀를 내두르는 그 일을 당신은 오직 사랑과 책임감이라는 이름으로 버텨내고 있습니다. 하지만 당신이 알아야 할 사실이 있습니다. 당신의 몸은 무한한 샘물이 아니라 이제는 바닥이 보이는 작은 웅덩이와 같다는 것을요. 어느 날 갑자기 찾아오는 마비 증상이나 무너져 내리는 무릎 관절은 단순히 나이가 들어서 생기는 병이 아닙니다. 그것은 당신의 몸이 더 이상은 버틸 수 없다고 내뱉는 마지막 비명입니다. 당신이 건강을 잃으면 당신의 삶뿐만 아니라 당신이 그토록 아끼는 가족의 평화도 한순간에 무너집니다. 병상에 누워 자식들의 수발을 받게 되는 순간 당신이 그동안 해왔던 모든 헌신은
오히려 자식들에게 무거운 짐으로 돌아가게 됩니다. 이것이 얼마나 모순되고 서글픈 일입니까? 도움을 주려다 오히려 짐이 되는 그 비극은 당신이 자신의 한계를 인정하지 않았을 때 시작됩니다. 당신은 지금껏 남을 위해 사느라 정작 자신의 몸이 무엇을 원하는지 물어본 적이 없을 것입니다. 배가 고파도 아이 먼저 먹이고 몸이 쑤셔도 아이를 달래느라 약 한 알로 버텼겠지요. 하지만 이제는 멈추어야 합니다. 당신의 몸은 소모품이 아닙니다. 이 세상에 단 하나뿐인 당신의 영혼이 머무는 소중한 집입니다. 그 집이 무너지고 나서야 후회하는 것은 너무나 어리석은 일입니다. 자식들에게 미안해하지 마십시오. 당신이 스스로를 아끼고 건강을 지키는 것이야말로 진정한 의미의 자식 사랑입니다. 당신이 오늘 밤 잠자리에 들 때 자신의 손을 가만히 어루만져 보십시오. 주름진 손등과 굵어진 마디마디가 그동안 얼마나 고생했는지 스스로 다독여 주십시오. 그리고 당신의 몸에게 사과하십시오. 너무 무리하게 부려먹어서 미안하다고 이제는 너를 먼저 돌보겠다고 약속하십시오. 당신의 생명력은 이제 당신 자신을 치유하고 돌보는 데 쓰여야 합니다. 무리한 육아로 건강을 갉아먹는 행위는 자신에 대한 범죄와 다름없습니다. 부디 명심하십시오. 당신이 건강하게 두 발로 땅을 딛고 서 있는 모습 자체가 가족에게는 가장 큰 안도감이며 힘이 된다는 사실을 말입니다. 당신의 몸을 귀하게 여기십시오. 그것이 당신이 남은 생을 존엄하게 지켜나갈 수 있는 유일한 길입니다. 우리 삶에는 보이지 않는 흐름이라는 것이 있습니다. 그것은 마치 산에서 내려온 물이 시냇물이 되고 다시 큰 강을 거쳐 바다로 흘러가는 자연의 섭리와도 같지요. 부모가 자식을 키우고 그 자식이 다시 제 자식을 키우는 것은 이 세상이 돌아가는 가장 밑바닥의 질서입니다. 그런데 당신이 지금 하고 있는 일, 즉 자식의 역할을 대신하여 손주를 키우는 일은 어쩌면 이 거룩한 흐름을 거스르는 일일지도 모릅니다. 저는 당신이 이 문제를 단순히 몸이 힘들다는 차원을 넘어 사람의 도리와 영혼의 성숙이라는 관점에서 깊이 들여다보길 바랍니다. 당신은 손주가 너무나 사랑스럽고 귀해서 하나라도 더 해주고 싶을 것입니다. 하지만 당신이 그 아이의 모든 것을 챙겨줄 때 정작 그 아이의 부모인 당신의 자식들은 무엇을 배우고 있을까요? 부모는 제 아이를 키우며 밤잠을 설치고 아이의 울음소리에 가슴을 졸이며 때로는 자신의 한계를 느끼며 비로소 어른이 되어갑니다. 그 고통스러운 과정 속에서 자식에 대한 책임감과 생명의 무게를 깨닫게 되는 법입니다. 그런데 당신이 그 고통을 대신 짊어짐으로써 당신의 자식들은 마땅히 거쳐야 할 성장의 기회를 빼앗기고 있는 셈입니다. 이것은 사랑이 아니라 자식을 영원히 아이로 남게 만드는 보이지 않는 가혹함입니다. 우리는 흔히 하늘의 뜻이나 업이라는 말을 쓰곤 합니다. 아이는 그 부모의 인연을 타고 세상에 왔고 그 부모의 품에서 그들만의 에너지를 주고받으며 자라야 합니다. 할머니나 할아버지의 사랑은 그 뒤에서 따뜻한 햇살처럼 비춰주는 것이지 직접 비바람을 막아주는 지붕이 되어서는 안 됩니다. 당신이 지나치게 개입하여 아이의 일상을 지배하면 그 가정의 기운은 뒤섞이게 됩니다. 자식들은 부모로서의 권위를 잃고 아이는 누구의 말을 들어야 할지 몰라 혼란에 빠집니다. 결국 당신의 선의가 가족 모두의 질서를 무너뜨리는 결과를 낳게 되는 것입니다. 저는 당신에게 묻고 싶습니다. 당신이 떠나고 난 뒤 당신의 자식들이 홀로 설 준비가 되어 있다고 생각하십니까? 당신이 지금 모든 것을 다 해준다고 해서 그것이 영원할 수는 없습니다. 오히려 당신이 기운이 있을 때 그들이 스스로 부모 노릇을 할 수 있도록 뒤로 물러나 주는 것이 진정으로 그들을 위하는 길입니다. 당신의 자리는 이제 주연이 아니라 관객의 자리여야 합니다. 무대 위에서 땀 흘리는 자식들을 대견하게 바라보고 그들이 넘어지면 스스로 일어날 수 있도록 지켜봐 주는 것. 그것이 바로 이 나이에 우리가
실천해야 할 가장 높은 수준의 사랑입니다. 당신의 영혼 또한 이제는 다음 단계를 준비해야 할 때입니다. 남의 인생에 참견하고 남의 짐을 대신 지느라 당신의 내면을 돌볼 시간을 놓쳐서는 안 됩니다. 우리는 이 세상에 올 때 혼자 왔듯이 갈 때도 결국 혼자 가는 존재입니다. 그 마지막 길에 당신이 들고 갈 것은 자식들을 위해 얼마나 몸을 불살랐느냐 하는 훈장이 아니라 당신 자신의 영혼이 얼마나 맑고 평온했느냐 하는 흔적입니다. 자식의 짐을 덜어주려다 당신의 영혼에 원망과 피로라는 무거운 돌덩이를 쌓지 마십시오. 이제는 그만 그들의 운명을 그들에게 돌려주십시오. 자식들이 조금 힘들게 살고 조금 서툴게 아이를 키우더라도 그것은 그들이 감당해야 할 몫입니다. 당신은 그저 먼 발치에서 웃으며 손을 흔들어주는 존재로 남으십시오. 그것이 자연의 순리에 순응하는 길이며 당신과 당신의 자식 그리고 손주까지 모두가 각자의 자리에서 행복해질 수 있는 유일한 방법입니다. 당신의 헌신이 그들의 성장을 가로막는 벽이 되지 않도록 오늘부터는 마음의 손을 조금씩 놓아보시길 바랍니다. 비워진 그 손에 비로소 당신 자신을 위한 평화가 깃들 것입니다. 아이들의 해맑은 웃음소리가 온 집안을 가득 채우고 손주들의 재롱에 시간 가는 줄 모르는 그 순간에도 당신의 마음 한구석에는 설명할 수 없는 서늘한 바람이 불어오곤 합니다. 겉으로 보기에는 북적이는 가족들 틈에서 더없이 행복해 보이지만 정작 당신의 내면은 소리 없는 아우성을 지르고 있을지도 모릅니다. 이것이 바로 제가 말하고 싶은 북적임 속의 고독입니다. 당신은 온종일 누군가를 위해 움직이고 누군가의 뒤처리를 하고 누군가의 목소리에 귀를 기울이지만 정작 당신 자신의 목소리를 들어주는 사람은 아무도 없습니다. 심지어 당신조차 당신의 마음이 얼마나 메말라가고 있는지 잊어버린 채 살아가고 있습니다. 나이가 들어갈수록 우리는 자신의 삶을 반추하고 정리할 시간이 필요합니다. 조용히 앉아 책 한 권을 읽거나 옛 추억이 담긴 사진첩을 넘겨보거나 혹은 아무 생각 없이 창밖의 풍경을 감상하는 그 평온한 시간 말입니다. 하지만 손주를 돌보는 일상은 당신에게서 이런 최소한의 인간적인 권리마저 앗아갑니다. 친구들과 만나 소소한 수다를 떨며 스트레스를 풀던 시간도, 동네 산책로를 느긋하게 걷던 여유도 이제는 남의 나라 이야기가 되어버렸습니다. 당신의 일기는 어느새 아이의 예방접종 날짜와 분유 먹은 시간으로 가득 차 있고 당신의 이름은 사라진 채 누구의 할머니, 누구의 할아버지로만 불리고 있습니다. 이런 생활이 반복되다 보면은 당신은 서서히 자기 자신을 잃어버리게 됩니다. 내가 무엇을 좋아했는지, 어떤 꿈을 가졌었는지, 지금 내 마음이 얼마나 아픈지조차 깨닫지 못하는 무감각한 상태에 빠지게 되는 것이지요. 자식들은 당신이 그저 즐거워서 이 일을 하는 줄 압니다. 당신이 내색하지 않으니 당신의 희생을 당연한 권리처럼 여기게 됩니다. 당신이 느끼는 그 깊은 공허함은 단순히 몸이 힘들어서 생기는 것이 아닙니다. 그것은 당신의 영혼이 자신의 존재 가치를 인정받지 못하고 소모되고 있다는 증거입니다. 우리는 흔히 노년의 고독을 무서운 것이라 생각합니다. 하지만 진짜 무서운 것은 혼자 있는 것이 아니라 사람들 속에 있으면서도 철저히 혼자라고 느껴지는 것입니다. 손주들의 재롱이 끝난 뒤 찾아오는 그 정적 속에서 당신이 느끼는 허무함은 당신이 지금 살고 있는 삶이 당신의 것이 아니라는 것을 말해주고 있습니다. 당신은 지금 자식들의 인생을 대신 살아주는 조연일 뿐 당신 인생의 주인공 자리에서 밀려나 있습니다. 자식의 성공과 손주의 성장이 당신의 행복이 될 수는 있지만 그것이 당신 삶의 목적 자체가 되어서는 안 됩니다. 저는 당신이 다시 고독해지기를 권합니다. 여기서 말하는 고독은 외로움이 아니라 온전히 나 자신과 마주하는 신성한 시간입니다. 그 시간을 통해 당신은 잃어버렸던 자신의 조각들을 하나씩 찾아와야 합니다. 내가 여전히 살아있음을, 내가 여전히 무언가를 느낄 수 있는 존재임을 확인해야 합니다.
자식들이나 손주들에게서 나의 가치를 찾으려 하지 마십시오. 그들이 당신을 어떻게 생각하느냐보다 당신이 스스로를 어떻게 대하느냐가 훨씬 더 중요합니다. 이제 그만 당신의 거실을 아이들의 장난감에게서 되찾아오십시오. 당신의 일과표에 당신만을 위한 시간을 적어 넣으십시오. 당신이 느꼈던 그 고독함은 당신에게 돌아오라는 영혼의 부름입니다. 누군가의 뒤치다꺼리를 하느라 당신의 소중한 황혼을 다 써버리지 마십시오. 당신의 삶은 그 자체로 이미 충분히 가치 있고 아름답습니다. 더 이상 남의 그림자로 살지 마십시오. 당신이 스스로를 귀하게 여기고 자신의 공간과 시간을 지켜낼 때 비로소 당신을 짓누르던 그 서글픈 고독도 사라지게 될 것입니다. 당신의 진정한 삶은 다른 누구도 아닌 당신 자신이 자신을 찾아줄 때 시작됩니다. 깊은 숲속에 우뚝 서 있는 오래된 나무 한 그루를 떠올려 보십시오. 그 나무는 수많은 계절을 지나오며 뿌리를 깊게 내렸고 넓은 가지를 뻗어 숲의 한 자리를 든든하게 지키고 있습니다. 그 아래에는 이제 막 싹을 틔운 작은 나무들이 자라나지요. 고목은 자신의 잎사귀를 떨어뜨려 어린 나무의 거름이 되어주고 거센 바람이 불어올 때면 온몸으로 그 바람을 막아줍니다. 하지만 나무의 세계에는 아주 엄격한 질서가 하나 있습니다. 고목은 결코 어린 나무 위로 자신의 모든 가지를 덮어 햇빛을 완전히 가로막지 않는다는 사실입니다. 어린 나무가 스스로 햇살을 받고 비를 맞으며 제 힘으로 뿌리를 뻗어나갈 공간을 남겨두는 것이지요. 지금 당신의 모습은 어떠합니까? 당신은 사랑이라는 이름으로 어린 나무인 자식과 손주 위를 너무 빽빽하게 덮고 있는 것은 아닙니까? 당신이 그들을 위해 모든 비바람을 막아주고 모든 그늘을 만들어준다면 그들은 겉으로 보기에는 평온해 보일지 몰라도 속으로는 결코 강인한 나무로 자라날 수 없습니다. 나무는 스스로 흔들리며 뿌리를 다져야 하고 햇빛을 찾기 위해 필사적으로 가지를 뻗어야 합니다. 당신이 그 과정을 대신해 준다면 그것은 성장을 돕는 것이 아니라 오히려 가로막는 일이 됩니다. 또한 고목 자신을 생각해 보십시오. 나무가 늙어갈수록 자신의 몸을 지탱하는 것만으로도 많은 기력이 필요합니다. 그런데 자신의 뿌리로 가야 할 영양분을 모두 어린 나무에게만 쏟아붓는다면 정작 고목은 속이 텅 비어버리고 결국 작은 바람에도 허무하게 쓰러지고 맙니다. 당신이 무너지면 당신이 지켜주려 했던 그 어린 나무들은 어디에 의지하겠습니까? 당신이 든든하게 그 자리에 서 있는 것만으로도 숲은 안정감을 얻습니다. 당신이 스스로를 돌보고 건강하게 서 있는 것이야말로 숲 전체를 위한 가장 큰 공헌입니다. 우리네 삶도 이와 같습니다. 당신은 이미 충분히 헌신해 왔고 당신의 몫을 다했습니다. 이제는 당신의 가지를 조금 거두어 드려야 할 때입니다. 자식들이 부모라는 이름으로 겪어야 할 시련과 고통을 당신이 다 가져가지 마십시오. 그들이 아이의 울음소리에 당황해보고 밤잠을 설치며 책임감을 배우게 두십시오. 그것이 그들이 어른으로 자라나는 소중한 햇빛이 됩니다. 당신은 그저 멀리서 지켜보며 따뜻한 기운을 전해주는 존재로 남아야 합니다. 당신이 손주를 돌보느라 기력을 다 쓰고 나면 정작 당신의 영혼이 쉴 자리는 어디에 있겠습니까? 당신의 잎사귀가 다 떨어지고 줄기만 남기 전에 당신 자신을 위한 물과 햇빛을 챙기십시오. 나이가 들어간다는 것은 누군가에게 모든 것을 내어주는 과정이 아니라 자신의 생명을 정돈하고 내면의 깊이를 더해가는 과정입니다. 자식들이 당신의 헌신을 당연하게 여기게 두지 마십시오. 당신의 희생이 그들의 나태함이 되지 않게 하십시오. 저는 당신이 그 숲의 고고한 고목으로 남길 바랍니다. 잎이 무성하지 않아도 그 존재만으로도 깊은 울림을 주는 그런 나무 말입니다. 자식들에게 모든 것을 퍼주어 뿌리째 흔들리는 나무가 되지 마십시오. 당신의 삶을 소중히 가꾸고 당신만의 공간을 지키며 적당한 거리를 유지할 때 당신과 자식들 사이에는 비로소 건강한 공기가 흐르게 됩니다. 어린 나무는 자신의 힘으로 자랄 때 가장
아름답고 고목은 자신의 자리를 지킬 때 가장 존엄합니다. 오늘 당신의 가지를 조금 비워내어 그 사이로 눈부신 햇살이 들어오게 하십시오. 그것이 당신과 가족 모두가 함께 살 수 있는 유일한 길입니다. 어느 날 문득 자식들이 묻습니다. 어머니 힘들지 않으세요? 힘들면 말씀하세요. 그때 당신은 가슴 속에서 치밀어 오르는 피곤함과 고단함을 꾹 누르며 말합니다. 아니다. 나는 괜찮다. 너희들만 잘 살면 나는 하나도 안 힘들다. 이 짧은 한마디 속에 얼마나 많은 눈물과 한숨이 숨겨져 있는지 저는 잘 압니다. 당신은 그 말을 하면서 스스로를 속이고 자식들에게는 헛된 안도감을 줍니다. 하지만 이것은 진정한 사랑이 아니라 서글픈 거짓말입니다. 당신의 몸은 이미 천근만근 무겁고 마음은 비어 있는데 입술은 습관처럼 괜찮다는 말만 내뱉고 있습니다. 왜 당신은 정직해지지 못하는 것일까요? 아마도 자식들에게 짐이 되기 싫어서일 것입니다. 내가 힘들다고 말하는 순간 자식들의 일상이 무너질까봐 혹은 나를 무능한 노인으로 볼까봐 두려운 것이죠. 그래서 당신은 아픈 무릎을 주무르면서도 손주를 업고 졸음이 쏟아지는 눈을 비비며 설거지를 합니다. 자식들이 주는 용돈 몇 푼에 혹은 가끔 내뱉는 고마워요라는 말 한마디에 당신의 노동을 정당화하려 했습니다. 하지만 당신의 속은 이미 까맣게 타들어가고 있습니다. 이런 거짓말이 쌓일수록 당신의 영혼은 병들고 자식들과의 관계는 진실을 잃어버리게 됩니다. 가장 무서운 것은 이 거짓말이 당연한 권리가 된다는 사실입니다. 당신이 매번 괜찮다고 하니 자식들은 정말로 당신이 철인이라도 되는 줄 압니다. 당신의 희생을 공기처럼 당연하게 여기고 조금만 빈틈이 생기면 오히려 서운해합니다. 당신이 만든 그 괜찮다는 벽이 자식들을 철부지로 만들고 당신을 보이지 않는 감옥에 가두고 있습니다. 당신이 솔직하게 나는 이제 힘들다, 내 시간이 필요하다 라고 말하지 않는 한 이 굴레는 절대 끝나지 않습니다. 오히려 시간이 갈수록 당신의 헌신은 값어치를 잃고 당신의 존재는 그저 집안일을 돕는 그림자로 전락할 뿐입니다. 저는 당신이 이제 그 가면을 벗기를 바랍니다. 힘들 때는 힘들다고 말하고 쉬고 싶을 때는 자리를 피하십시오. 그것은 이기적인 것이 아니라 자신을 지키는 최소한의 방어입니다. 당신이 솔직해질 때 비로소 자식들도 부모의 늙음과 한계를 직시하게 됩니다. 부모도 사람이고 아픔을 느끼고 혼자만의 시간이 필요한 존재라는 것을 그들이 깨달아야 합니다. 그래야만 서로를 존중하는 진정한 가족관계가 시작될 수 있습니다. 당신의 거짓말은 자식들의 효심을 가로막는 장애물일 뿐입니다. 자식들이 당신의 희생을 발판 삼아 편하게 지내는 것을 보고 흐뭇해하지 마십시오. 그것은 그들의 인생을 대신 살아주는 것이며 그들의 성장을 방해하는 독입니다. 당신의 인생은 자식들의 뒷바라지를 위한 예비 부품이 아닙니다. 당신이 내뱉는 그 거짓말들이 결국 당신의 노년을 얼마나 황폐하게 만드는지 똑똑히 보십시오. 이제는 괜찮다는 말 대신 나도 이제 내 삶을 살고 싶다라고 말할 용기를 내십시오. 진실은 처음에는 아프고 어색할지 모르지만 결국 당신과 자식들을 모두 자유롭게 해줄 것입니다. 사랑하는 당신, 자신에게 정직해지십시오. 당신의 몸이 지르는 비명을 외면하지 말고 당신의 마음이 원하는 고요를 찾아가십시오. 더 이상 자식들의 눈치를 보며 자신의 삶을 갉아먹지 마십시오. 당신이 스스로의 아픔을 인정하고 드러낼 때 비로소 당신은 누군가의 도구가 아닌 존엄한 인간으로서 다시 서게 될 것입니다. 당신의 남은 인생은 누군가를 속이는 거짓말이 아니라 당신 자신의 진실한 목소리로 채워져야 합니다. 그것이 당신이 자신에게 줄 수 있는 가장 큰 보상이자 마지막 자존심입니다.
우리 사회는 오래전부터 내려오는 끈질긴 마음의 뿌리가 있습니다. 그것은 바로 자식을 위해서라면 내 뼈와 살을 다 깎아서라도 바쳐야 한다는 그 지독한 내리사랑의 굴레입니다. 우리는 이것을 미덕이라 불렀고 부모의 도리라고 믿어왔습니다. 하지만 저는 오늘 당신에게 묻고 싶습니다. 그 끝없는 헌신이 과연 누구를 위한 것입니까? 당신이 가진 모든 것을 쏟아부어 자식의 짐을 덜어주는 것이 정말로 그들을 행복하게 만드는 길이라고 생각하십니까? 제가 살아오며 지켜본 바로는 부모가 자신을 잃어버릴 정도로 매달리는 집안일수록 자식들은 무력해지고 부모의 노년은 서글픈 원망으로 가득 차게 됩니다. 우리는 흔히 깡이라는 말을 쓰곤 합니다. 악착같이 버티고 나를 죽여서라도 가족을 살리겠다는 그 강한 정신력 말입니다. 과거 배고프고 힘들던 시절에는 그 정신이 우리를 살렸을지 모릅니다. 하지만 지금은 시대가 변했습니다. 이제 당신의 자식들은 밥을 굶지 않습니다. 그들에게 필요한 것은 당신의 무조건적인 노동이 아니라 스스로 삶을 개척해 나가는 단단한 마음가짐입니다. 그런데 당신은 여전히 옛날 방식의 헌신에 갇혀 있습니다. 손주를 돌보느라 무릎이 다 닳아 없어지면서도 그것이 부모의 운명이라며 스스로를 다독입니다. 이것은 고귀한 희생이 아니라 변화하는 세상을 읽지 못한 채 자신을 고통으로 몰아넣는 미련한 고집일 뿐입니다. 전통이라는 이름으로 포장된 이 낡은 가치관은 당신의 숨통을 조이고 있습니다. 자식들이 부모의 도움을 당연하게 여기는 그 마음의 밑바닥에는 당신이 심어준 잘못된 의존심이 자리 잡고 있습니다. 부모니까 당연히 해줘야지 라는 생각은 자식들의 성장을 멈추게 하고 당신을 평생 일만 하는 일소로 만듭니다. 당신이 그들에게 보여주어야 할 진정한 부모의 모습은 나이가 들어서도 자신의 삶을 당당하게 가꾸고 스스로 행복을 찾아가는 모습입니다. 자식의 등 뒤에서 그림자로 머물지 마십시오. 당신은 그들의 하인이 아니라 그들의 인생을 앞서 걸어가는 길잡이가 되어야 합니다. 헌신이 지나치면 그것은 반드시 보상을 바라는 마음을 낳습니다. 내가 너희를 어떻게 키웠는데, 내가 손주 보느라 얼마나 고생했는데 라는 말이 목구멍까지 차오르는 순간 이미 사랑은 사라지고 거래만 남게 됩니다. 당신의 마음속에 쌓인 그 억울함과 피로가 결국은 자식들에게 가시 돋친 말로 나가게 되고 그것이 서로의 가슴에 씻을 수 없는 상처를 입힙니다. 이런 비극적인 순환을 끊으려면 당신부터 변해야 합니다. 낡은 헌신의 틀을 깨고 나오십시오. 당신의 삶을 누군가를 위한 도구로 쓰지 말고 오롯이 당신 자신의 기쁨을 위해 쓰십시오. 지금 당신이 짊어지고 있는 그 무거운 짐을 자식들이 나누어 들지 않는다고 서운해하지 마십시오. 처음부터 그 짐은 당신의 것이 아니었습니다. 당신이 자발적으로 그들의 짐을 뺏어든 것입니다. 이제는 그 짐을 주인에게 돌려주어야 합니다. 자식들이 조금 비틀거리고 힘겨워해도 지켜만 보십시오. 그것이 그들이 어른으로서 자존감을 지키며 살아갈 수 있게 돕는 길입니다. 당신 또한 한 인간으로서의 존엄을 되찾으십시오. 부디 이 낡은 굴레에서 벗어나 당신의 남은 생을 자유롭게 날아오르길 바랍니다. 누군가의 부모로만 사는 것이 아니라 당신이라는 이름 석자로 당당하게 사는 삶 말입니다. 세상이 말하는 뻔한 효도나 도리에 휘둘리지 마십시오. 당신의 마음이 평온하고 당신의 몸이 건강한 것보다 더 큰 도리는 없습니다. 오늘부터는 그 고단한 헌신의 길에서 내려와 당신만을 위한 호젓한 산책길을 걸어보시길 권합니다. 그 길 끝에서 비로소 당신은 잃어버렸던 진짜 당신의 얼굴을 마주하게 될 것입니다. 당신의 삶은 그 누구에게도 빚진 것이 없는 당신만의 거룩한 여정입니다. 인생의 황혼기에 접어들어 우리가 가장 먼저 익혀야 할 기술은 다름 아닌 거절의 미학입니다. 당신은 평생을 누군가의 부탁을 들어주고 가족의 요구를 채워주며 살아왔을 것입니다.
그래서인지 자식들이 손주를 맡기거나 도움을 청할 때 안 된다라고 말하는 것을 마치 큰 죄를 짓는 것처럼 느낍니다. 하지만 입술 끝까지 차오른 거절의 말을 삼키고 다시 무거운 짐을 짊어질 때 당신의 마음속에는 작은 균열이 생기기 시작합니다. 그 균열은 시간이 흐를수록 깊어져 결국 자식에 대한 원망과 스스로에 대한 자책으로 번지게 됩니다. 평화로운 거절은 이기심이 아니라 서로의 영역을 존중하며 관계를 건강하게 유지하기 위한 가장 따뜻한 배려입니다. 자식들이 당연하다는 듯이 도움을 요청할 때 당신은 부드럽지만 단호하게 당신의 상태를 알려야 합니다. 내 몸이 예전 같지 않구나. 나도 이제는 나만의 시간이 필요하단다라고 솔직하게 말하는 연습을 하십시오. 처음에는 자식들이 당황하거나 서운해할 수도 있습니다. 어쩌면 당신을 냉정한 부모라고 비난할지도 모릅니다. 하지만 그 짧은 서운함을 견뎌내야만 당신과 자식들 사이에 넘지 말아야 할 건강한 선이 그어집니다. 당신이 무조건적으로 수용하는 한 자식들은 결코 당신의 노고와 희생을 깊이 깨닫지 못합니다. 오히려 당신의 거절을 통해 그들은 자신들의 삶을 스스로 책임지는 법을 배우게 될 것입니다. 거절한 뒤에 찾아오는 미안함에 사로잡히지 마십시오. 당신은 이미 자식들을 위해 충분히 비바람을 막아주었고 그들을 온전한 성인으로 키워냈습니다. 이제 그들이 겪는 고단함은 그들 세대의 몫이지 당신의 책임이 아닙니다. 당신이 거절하지 못하고 다시 그들의 삶 속으로 뛰어드는 순간 당신은 자식들의 성장을 방해하는 장애물이 되고 맙니다. 평온한 마음으로 아니라고 말하고 그 남은 시간에 당신이 평소 하고 싶었던 작은 일들을 시작하십시오. 동네 도서관에 가서 책을 빌려보거나 이름 모를 풀꽃들을 관찰하며 산책을 즐기는 것 말입니다. 그런 소소한 기쁨들이 당신의 영혼을 채울 때 당신은 자식들에게 더 이상 기대를 걸지 않는 자유로운 존재가 됩니다. 또한 자식들이 당신의 희생을 당연시하며 무리한 요구를 할 때 그것이 당신의 존엄을 해치고 있음을 명확히 인지해야 합니다. 사랑은 한쪽의 일방적인 소모로 유지되는 것이 아닙니다. 당신이 자신을 귀하게 여기지 않으면 세상 그 누구도 당신을 귀하게 대접하지 않습니다. 자식들에게 휘둘리지 않는 단단한 중심을 가지십시오. 당신의 거절은 당신의 삶을 지키는 최후의 보루입니다. 말하기 힘들다면 잠시 거리를 두는 것도 좋은 방법입니다. 굳이 긴 설명이나 변명을 늘어놓을 필요도 없습니다. 당신의 삶의 주인은 오직 당신뿐이라는 사실을 행동으로 보여주십시오. 이제는 그만 자식들의 눈치를 보며 전전긍긍하는 삶에서 걸어 나오십시오. 당신이 진정으로 평화로워질 때 자식들도 비로소 당신을 한 명의 독립된 인간으로 존경하게 됩니다. 거절은 끝이 아니라 새로운 관계의 시작입니다. 당신의 시간을 되찾고 당신의 공간을 지키며 당신의 건강을 우선순위에 두십시오. 그렇게 얻어진 평온함 속에서 자식들을 바라볼 때 비로소 원망 없는 맑은 사랑이 가능해집니다. 당신의 남은 인생은 누군가의 요청에 응답하기 바쁜 시간이 아니라 당신 자신의 내면에서 들려오는 목소리에 귀를 기울이는 고요한 시간이 되어야 합니다. 부디 자신을 위해 기꺼이 아니라고 말할 수 있는 용기를 가지시길 바랍니다. 그것이 당신의 노년을 빛나게 할 가장 고귀한 지혜입니다. 당신이 머무는 공간을 가만히 둘러보십시오. 그것은 오롯이 당신의 취향과 평온함으로 채워져 있습니까? 아니면 누군가가 남기고 간 흔적들로 어지럽게 뒤엉켜 있습니까? 나이가 든다는 것은 삶의 거칠애를 하나둘 벗겨내고 알맹이만 남기는 과정입니다. 우리가 세상을 떠날 때 가져갈 수 있는 것은 아무것도 없기에 지금 당신 곁에 있는 물건들은 당신의 영혼을 비추는 거울과도 같아야 합니다. 그런데 지금 당신의 집은 어떻습니까? 거실 한복판을 차지한 아이들의 장난감, 구석마다 쌓인 기저귀 뭉치들, 그리고 당신의 물건인지 자식의 것인지 알 수 없는 잡동사니들이 당신의 숨통을 조이고 있지는 않나요? 저는 당신이
이제 그만 당신의 거실을 되찾아오길 바랍니다. 물건을 비워내는 것은 단순히 공간을 넓히는 일이 아니라 당신의 마음속에 맺힌 응어리를 풀어내는 일입니다. 자식들이 맡겨놓은 짐들을 과감히 돌려보내십시오. 그들이 쓰다 버린 낡은 물건들이 당신의 소중한 노년을 잠식하게 두지 마십시오. 공간이 복잡하면 마음도 번잡해지기 마련입니다. 당신의 집은 당신이 가장 편안하게 숨쉬고 자신의 지난 삶을 갈무리하며 다가올 마지막 순간을 준비하는 거룩한 장소여야 합니다. 그곳을 타인의 삶을 위한 창고로 내어주는 것은 당신 자신에 대한 예의가 아닙니다. 또한 당신의 마음속에 쌓아둔 낡은 감정의 찌꺼기들도 이제는 청소해야 합니다. 내가 이렇게까지 해줬는데 어떻게 나한테 이럴 수 있나 하는 서운함, 그때 그러지 말걸 하는 후회, 그리고 자식들에 대한 과도한 걱정들을 이제는 쓰레기통에 과감히 던져버리십시오. 그런 무거운 감정들을 짊어지고는 남은 길을 가볍게 걸어갈 수 없습니다. 당신이 비워낸 그 자리에 비로소 고요한 평화와 자존감이 깃들 것입니다. 비워내는 고통은 잠시뿐이지만 그 뒤에 찾아오는 해방감은 당신의 영혼을 다시 춤추게 할 것입니다. 당신에게 정말로 필요한 것은 그리 많지 않습니다. 따뜻한 차 한 잔을 마실 수 있는 단정한 식탁, 몸을 편히 누일 수 있는 깨끗한 잠자리, 그리고 당신의 눈을 맑게 해줄 몇 권의 책이면 충분합니다. 그 외의 것들은 모두 당신의 자유를 가로막는 장애물일 뿐입니다. 특히 자식들의 물건에 매달리지 마십시오. 그것은 그들이 책임져야 할 그들의 인생 조각들입니다. 당신의 공간에서 그것들을 치우는 순간 당신은 비로소 자식들과의 심리적 거리도 적절하게 유지할 수 있게 됩니다. 집안 구석구석을 정돈하며 당신의 인생도 함께 정돈해 보십시오. 필요 없는 물건을 버릴 때마다 당신을 짓누르던 책임감의 무게도 조금씩 가벼워질 것입니다. 당신의 집이 정갈해질수록 당신의 생각도 맑아지고 당신이 내뱉는 말에도 힘이 실릴 것입니다. 어수선한 환경에서 누군가의 뒷바라지를 하며 허덕이는 삶은 이제 끝내야 합니다. 당신은 가장 깨끗하고 평온한 공간에서 대접받아야 마땅한 사람입니다. 사랑하는 당신, 이제는 비움의 미학을 몸소 실천해 보십시오. 물건이 사라진 자리에 남는 것은 허전함이 아니라 넉넉한 자유입니다. 당신의 공간을 당신의 향기로만 채우십시오. 누군가의 짐을 맡아주는 친절보다는 당신 자신의 영혼을 돌보는 단호함이 지금 당신에게는 더 필요합니다. 비워진 방에 들어오는 눈부신 햇살을 온몸으로 맞이하며 이제는 아무것도 걸칠 것 없는 홀가분한 마음으로 남은 생을 맞이하십시오. 그것이 당신이 자신을 사랑하고 지키는 가장 확실한 방법입니다. 당신은 평생을 누군가의 어머니로, 누군가의 아버지로, 혹은 누군가의 아내나 남편으로 불리며 살아왔습니다. 그 이름들은 당신의 금지였겠지만 동시에 당신의 본 모습을 가두는 창살이기도 했습니다. 자식들이 장성하고 이제는 손주들까지 생겼으니 그 역할이 끝났다고 생각할 법도 한데 당신은 왜 여전히 누군가의 뒷바라지를 하며 자신의 존재를 지워가고 있습니까? 이제는 그 두꺼운 껍질을 깨고 나와야 합니다. 수십 년 동안 억눌러 왔던, 아니 잊어버리고 살았던 진짜 당신의 이름을 다시 불러주어야 할 때입니다. 당신은 누군가의 보조자가 아니라 그 자체로 온전한 빛을 내는 하나의 우주입니다. 젊은 시절 당신이 가슴속에 품었던 꿈들을 기억하십니까? 그림을 그리고 싶었을 수도 있고 이름 모를 나라로 여행을 떠나고 싶었을 수도 있으며 그저 조용히 앉아 글을 쓰고 싶었을지도 모릅니다. 하지만 가족이라는 울타리를 지키기 위해 당신은 그 소중한 불꽃들을 하나씩 꺼트려야 했습니다. 그런데 지금 그 불꽃을 다시 살릴 수 있는 마지막 기회가 찾아왔습니다. 자식들에게 모든 시간을 내어주고 손주를 돌보느라 이 귀한 시간을 허비하지 마십시오. 나이가 들어서 시작하는 일은 성공을 위한 것이 아닙니다. 그것은 오로지 당신의 영혼이 살아있음을 느끼고 잃어버린 자아를 찾아가는 성스러운 놀이입니다. 누군가는 말할지도 모릅니다.
이 나이에 무엇을 새로 시작하느냐 하고 말이지요. 하지만 저는 단언합니다. 지금이 당신의 인생에서 가장 자유롭고 가장 뜨거울 수 있는 시기입니다. 이제는 남의 눈치를 볼 필요도 없고 사회적인 성공에 목맬 필요도 없습니다. 오직 당신이 즐겁고 당신의 마음이 움직이는 일을 찾아보십시오. 동네 어귀를 산책하며 마주치는 풍경을 서투른 솜씨로라도 그려보고 평소 배우고 싶었던 악기를 손에 쥐어보십시오. 당신의 손가락이 떨리고 눈이 침침할지라도 새로운 것을 마주하는 순간 당신의 뇌세포는 다시 깨어나고 당신의 가슴은 설렘으로 벅차오를 것입니다. 자식들이 당신을 필요로 할 때 기꺼이 돕는 것도 좋지만 그것이 당신의 취미나 배움보다 우선순위가 되어서는 안 됩니다. 당신이 자신만의 세계를 가지고 열정적으로 살아갈 때 자식들은 당신을 향해 진정한 존경심을 갖게 됩니다. 그저 집에서 아이나 봐주는 노인이 아니라 자신의 삶을 아름답게 가꾸는 한 명의 예술가로서 당신을 바라보게 하십시오. 그것이 당신의 자존감을 지키는 길이며 자식들에게 줄 수 있는 가장 훌륭한 삶의 가르침입니다. 당신이 잃어버렸던 그 조각들을 하나씩 맞춰 나갈 때 당신의 얼굴에는 인위적인 웃음이 아닌 내면에서 우러나오는 평온한 미소가 번질 것입니다. 그 미소는 당신이 자신을 되찾았다는 증거이며 남은 생을 타인의 그림자가 아닌 빛의 주인으로 살아가겠다는 선언입니다. 더 이상 망설이지 마십시오. 당신의 가슴 속에 잠들어 있는 그 작은 아이의 손을 잡고 세상 밖으로 걸어 나오십시오. 당신의 무대는 아직 끝나지 않았습니다. 아니, 진짜 막은 지금부터 오르는 것입니다. 당신이 누구인지, 무엇을 사랑하는지 세상에 보여주십시오. 당신의 삶은 그 자체로 이미 충분히 위대하고 눈부시게 아름답습니다. 오직 당신 자신을 위해 다시 한번 꽃피우시길 바랍니다. 평생을 바쳐 일구어온 자식이라는 나무에서 달콤한 열매가 맺히기만을 기다려온 당신에게 때로는 시리고 날카로운 바람이 불어오기도 합니다. 손주를 돌보느라 무릎이 다 닳고 잠을 설쳐가며 온갖 정성을 다했는데 돌아오는 것이 고맙다는 말 한마디가 아니라 차가운 눈총이나 당연하다는 듯한 태도일 때 당신의 가슴은 무너져 내립니다. 내가 어떻게 키웠는데 나한테 이럴 수 있나 하는 서글픈 마음이 들고 밤마다 홀로 눈물을 훔치기도 하겠지요. 하지만 저는 당신에게 말하고 싶습니다. 그 원망과 서운함은 당신이 자식에게 너무 많은 기대를 걸었기 때문에 생겨나는 그림자일 뿐이라고요. 우리는 흔히 내가 준 만큼 받아야 한다는 보상심리에 갇히곤 합니다. 하지만 사람의 마음은 계산기처럼 정확하게 움직이지 않습니다. 자식들은 당신의 희생을 그저 그 시대의 당연한 모습으로 여기거나 자신들이 누려야 할 권리라고 착각하기도 합니다. 그럴 때 당신이 소리 높여 당신의 공을 알아달라고 외친들 돌아오는 것은 형식적인 사과나 오히려 귀찮아하는 몸짓뿐일 것입니다. 자식의 무관심이나 무례함에 상처받지 마십시오. 그들이 당신의 가치를 몰라본다고 해서 당신의 삶이 헛된 것이 되는 것은 아닙니다. 당신의 가치는 타인의 인정이 아니라 당신 스스로가 자신의 삶을 얼마나 귀하게 여기느냐에 달려 있습니다. 이제는 마음의 문을 조금 닫아보십시오. 자식의 말 한마디에 일희일비하고 그들의 표정 하나에 가슴 졸이는 삶은 이제 끝내야 합니다. 당신이 자식에게 바라는 것이 많을수록 당신의 노년은 초라해집니다. 무언가를 바라고 베푸는 마음은 진정한 사랑이 아니라 하나의 거래가 되어버리기 때문입니다. 당신이 손주를 봐주고 자식을 돕는 것은 당신의 선택이었음을 인정하십시오. 그리고 그 선택의 대가가 감사함이 아니더라도 당신 스스로가 베풀 수 있는 넉넉한 마음을 가졌음에 만족해야 합니다. 기대가 없으면 실망도 없고 실망이 없으면 미움도 생겨나지 않습니다. 혹여 자식들이 당신의 헌신을 무시하거나 함부로 대한다면 단호하게 당신의 자리를 지키십시오. 억울함을 호소하며 매달리기보다 묵묵히 당신의 삶으로 돌아가
당신만의 평화를 가꾸는 모습을 보여주십시오. 당신이 스스로를 존중하고 자식들에게 의존하지 않을 때 그들도 비로소 당신이라는 존재의 무게를 느끼게 됩니다. 대접받으려 애쓰지 말고 대접받을 수밖에 없는 품격 있는 노년을 만드십시오. 당신이 홀로 서서 눈부시게 빛날 때 당신을 무시하던 자식들도 당신의 그늘을 그리워하며 스스로 다가오게 될 것입니다. 당신의 남은 시간은 누군가의 인정표를 받기 위해 애쓰는 시간이 아닙니다. 당신의 영혼이 얼마나 맑고 깊어졌는지 스스로 확인하는 시간입니다. 자식의 무심함에 가슴 아파하느라 그 귀한 시간을 허비하지 마십시오. 그들이 당신의 마음을 몰라주는 것은 그들의 그릇이 작기 때문이지 당신의 잘못이 아닙니다. 이제는 그들을 용서하고 그보다 더 뜨겁게 당신 자신을 용서하고 사랑하십시오. 보답받지 못한 사랑에 연연하기보다 그 사랑을 베풀 수 있었던 당신의 넓은 가슴을 대견하게 여기십시오. 당신의 평화는 자식의 입술이 아니라 당신의 고요한 마음속에서 피어납니다. 누구에게도 당신의 행복을 결정할 권리를 주지 마십시오. 당신은 그 자체로 이미 완성된 참으로 아름다운 존재입니다. 어느 누구의 인정 없이도 당신의 삶은 충분히 빛나고 있습니다. 강물은 위에서 아래로 흐르고 산맥은 굽이굽이 제갈길을 찾아 뻗어나갑니다. 자연의 모든 존재는 자신만의 흐름을 가지고 있으며 결코 다른 이의 물길을 가로막거나 대신 흐르려 하지 않습니다. 저는 오늘 당신에게 이 세상에서 가장 어려운 지혜인 지켜봄의 미학에 대해 이야기하고 싶습니다. 당신은 평생을 자식이라는 이름의 밭을 일구며 살아왔고 이제는 그 밭에서 자라난 나무들이 열매를 맺고 씨앗을 퍼뜨리는 것을 보고 있습니다. 그런데 왜 당신은 여전히 그 나무들의 가지를 대신 치고 흙을 돋우며 그들이 겪어야 할 비바람을 온몸으로 막아내려 합니까? 이제는 흐르는 강물처럼 당신의 손을 놓고 그저 바라보는 법을 배워야 합니다. 참된 어른의 모습은 개입하는 것이 아니라 관찰하는 것입니다. 자식들이 아이를 키우며 실수하고 부부싸움을 하고 때로는 삶의 고단함에 눈물 짓는 모습을 보는 것은 무척이나 가슴 아픈 일일 것입니다. 당장이라도 달려가 그들의 짐을 뺏어 들고 싶겠지요. 하지만 그것은 그들의 삶을 돕는 것이 아니라 그들의 영혼이 단단해질 기회를 뺏는 일입니다. 자식들도 부모가 그랬던 것처럼 스스로 아파보고 스스로 길을 찾아야 비로소 한 인간으로서 완성됩니다. 당신이 모든 구멍을 메워준다면 그들은 평생 당신의 그림자 안에서만 머물게 될 뿐입니다. 당신이 해야 할 일은 그들이 넘어졌을 때 일으켜 세워주는 것이 아니라 그들이 스스로 일어날 때까지 묵묵히 기다려주는 것입니다. 당신이 손주를 돌보며 자식들의 일상을 대신 살아주는 것은 결국 당신과 자식들 모두를 늪으로 빠뜨리는 일입니다. 당신은 기력이 다해 쓰러질 것이고 자식들은 책임감을 잃고 나태해질 것입니다. 저는 당신이 그저 먼 발치에서 따뜻한 눈길로 그들을 응원하는 관객이 되기를 바랍니다. 무대 위에서 땀 흘리며 연기하는 주인공은 당신의 자식들입니다. 관객이 무대 위로 뛰어 올라가 연기에 참견한다면 그 연극은 엉망이 되고 말겠죠. 당신은 이미 당신만의 연극을 훌륭하게 마친 사람입니다. 이제는 편안한 의자에 앉아 그들의 삶을 지켜보며 박수를 쳐주십시오. 지켜본다는 것은 무관심이 아닙니다. 그것은 상대방의 운명을 존중하고 그들의 힘을 믿어주는 가장 깊은 수준의 사랑입니다. 당신이 조용히 자신의 자리를 지킬 때 자식들은 비로소 당신이라는 존재가 얼마나 든든한 버팀목이었는지 깨닫게 됩니다. 당신의 침묵은 그들에게 스스로 생각할 시간을 주고 당신의 거리두기는 그들에게 자유로운 숨구멍을 만들어줍니다. 사랑하기 때문에 놓아준다는 그 역설적인 진리를 당신의 노년에 꼭 실천해 보십시오. 이제 당신의 시선을 자식에게서 거두어 당신의 내면으로 돌리십시오. 남의 인생에 마음 쓰느라 정작 당신의 마음속에 잡초가 자라고 있지는 않은지 살펴야 합니다. 흐르는 물처럼 사십시오. 막히면 돌아가고
깊은 곳에서는 잠시 머물며 결코 서두르지 않는 그 평온한 흐름 말입니다. 자식들이 조금 서툴게 살아도 그것이 그들의 최선임을 인정하십시오. 당신은 그저 그들이 돌아보고 싶을 때 그 자리에 서 있는 푸른 산과 같은 존재가 되면 그뿐입니다. 그것이 당신의 품위를 지키고 자식들의 성장을 돕는 유일한 길입니다. 오늘부터는 애타는 마음을 조금 가라앉히고 그저 미소 띤 얼굴로 그들의 삶을 바라보는 자유를 누리십시오. 비로소 당신의 영혼에 깊은 안식이 찾아올 것입니다. 이제 우리는 이 길고도 깊은 이야기의 마지막 매듭을 지으려 합니다. 제가 지금까지 당신에게 들려준 수많은 말들은 결국 하나의 울림으로 모아집니다. 그것은 바로 당신이라는 존재의 존엄함을 되찾으라는 간절한 당부입니다. 우리는 살면서 참으로 많은 것을 이루려 애썼고 사랑이라는 이름으로 자신을 깎아 남의 빈자리를 채우며 살아왔습니다. 하지만 인생의 저녁 노을이 길게 드리워진 지금 당신의 손에 남은 것은 무엇입니까? 자식들의 고맙다는 말 한마디입니까? 아니면 욱신거리는 무릎과 고단한 한숨입니까? 이제는 그 모든 것을 떠나보내고 오로지 당신 자신의 영혼이 내뿜는 투명한 빛 앞에 서야 할 때입니다. 당신이 손주를 안아주던 그 팔로 이제는 당신 자신을 따뜻하게 안아주십시오. 자식의 끼니를 걱정하던 그 마음으로 당신이 정말로 먹고 싶었던 소박한 음식을 정성껏 차려보십시오. 누군가에게 바쳐진 헌신은 아름답지만 자신을 잃어버린 희생은 슬픈 그림자일 뿐입니다. 당신은 충분히 수고했고 충분히 사랑했습니다. 이제 하늘이 당신에게 준 이 귀한 시간은 그동안 못다한 자신과의 대화를 나누라는 축복의 선물입니다. 누군가의 뒷바라지를 하느라 당신의 마지막 불꽃을 꺼뜨리지 마십시오. 당신의 건강과 평온함은 자식들에게 짐이 되지 않는 최고의 배려이자 당신이 이 세상에 남길 수 있는 가장 품격 있는 흔적입니다. 죽음이라는 것은 멀리 있는 것이 아닙니다. 그것은 우리가 매일 맞이하는 밤처럼 자연스러운 순리이지요. 그 마지막 문턱에 섰을 때 당신은 자식들을 얼마나 잘 돌봤느냐를 되뇌기보다 내가 나로서 얼마나 진실하게 살았느냐를 묻게 될 것입니다. 그때 부끄럽지 않도록 지금부터라도 당신의 삶을 당신의 색깔로 물들이십시오. 자식들이 당신의 희생을 발판 삼아 높이 날아오르는 것을 보며 만족하기보다 당신 스스로가 자신의 삶이라는 대지 위에 굳건히 뿌리 내리고 서 있는 그 고고한 모습을 사랑하십시오. 당신이 행복해야 당신의 주변도 비로소 진정한 평화를 얻게 됩니다. 사랑하는 당신, 이제 무거운 짐을 내려놓고 가벼운 걸음으로 길을 나서십시오. 마음속에 맺혔던 서운함도 자식에 대한 미련도 손주에 대한 집착도 모두 흐르는 바람에 실어보내십시오. 당신의 눈동자에 담긴 세상이 자식들의 얼굴이 아닌 눈부시게 푸른 하늘과 이름 모를 들꽃의 아름다움으로 가득 차길 바랍니다. 당신의 남은 인생은 누군가에게 소모되는 시간이 아니라 당신의 영혼이 가장 맑게 깨어나는 신성한 축제의 시간이 되어야 합니다. 부디 스스로를 귀하게 여기십시오. 당신은 세상 그 무엇과도 바꿀 수 없는 고귀한 존재입니다. 당신이 자신을 사랑할 때 세상도 비로소 당신을 온전하게 사랑하기 시작할 것입니다. 평온한 마음으로 그리고 깊은 안식 속에서 당신의 남은 날들이 잔잔한 호수처럼 빛나길 진심으로 빌겠습니다. 당신의 삶은 그 자체로 이미 완벽한 예술이며 당신이 걸어온 그 모든 길은 거룩한 역사입니다. 이제는 아무런 걱정 없이 오직 당신만을 위한 평화의 길을 걸어가십시오. 당신의 그 아름다운 황혼을 제가 온 마음을 다해 응원합니다. 부디 평안하십시오. 당신은 참으로 소중한 사람입니다.